สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Official เนาะ ส่วนมื้อนี้เนาะ บ่าวภูมิก็บ่ได้ลงแนวทางให้เนาะ ต้องขอโทษขออภัยเนาะ เพราะว่าช่องมีปัญหานิดหน่อยเนาะพี่น้องเนาะ บ่าวภูมิก็เลยบ่ได้มาลงให้เนาะพี่น้องเนาะ ก็มาตามกันต่อเนาะ สำหรับลาวพัฒนางวดวันที่ 17 เด้อพี่น้องเด้อ คลิป 2 เด้อพี่น้องเด้อ อันนี้เป็นคลิป 2 เนาะ สำหรับงวดวันที่ 17 เนาะ คลิป 2 เด้อพี่น้องเด้อ นี่ 17 มีนาเนาะ คลิป 2 พี่น้อง สำหรับลาวพัฒนาเนาะพี่น้องเนาะ บ่าวภูมิก็ปล่อยไปเลยเนาะ คลิปแรกเนาะ อันนี้คือคลิป 2 เด้อพี่น้องเด้อ ส่วนคลิปแรกเนาะ บ่าวภูมิก็ให้เด่น 4 กับ 5 แม่นบ่พี่น้อง มาคลิปนี้มันก็ได้เด่น 4 กับ 5 คือเก่าบ่พี่น้อง บัดคลิปแรกเนาะ บ่าวภูมิก็ปล่อยไปเลยเนาะ เด่น 4 กับ 5 เนาะพี่น้องเนาะ อันนี้มาเบิ่งคลิป 2 177 77 ได้ 4 5 6 คือเก่าพี่น้อง 78 1 สำหรับคลิปนี้เนาะ บ่าวภูมิก็สิให้เด่นไปที่เนาะ สำหรับตัวเด่นเด้อพี่น้อง เพราะว่าคลิปแรกบ่าวภูมิก็ปล่อยไปเลยเนาะ เด่น 4 กับ 5 เนาะพี่น้องเนาะ ส่วนคลิปนี้เนาะ บ่าวภูมิให้เด่นไปที่ 8 กับ 6 เด้อพี่น้องเด้อ คลิป 2 นี่เนาะ ให้เด่น 8 กับ 6 ให้เด่นไปที่ 6 เนาะ แต่ว่ารอง 8 เนาะพี่น้องเนาะ นี่ สำหรับแนวทางหวยลาวพัฒนาเนาะ ของงวดวันที่ 17 มีนาคมเด้อพี่น้องเด้อ นี่เนาะ ให้เด่น 8 กับ 6 เนาะพี่น้องเนาะ บ่าวภูมิให้เด่น 8 กับ 6 พี่น้อง สำหรับชุด 3 ตัวเนาะ 246 246 086 นี่เด้อพี่น้อง นี่คือชุด 3 ตัวเนาะ สำหรับลาวพัฒนาเนาะ งวดวันที่ 17 มีนาคมเนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ บ่าวภูมิให้เพื่อเป็นแนวทางเท่านั้นเนาะพี่น้องเนาะ อีก 3 ตัวอีกชุดหนึ่งเนาะพี่น้อง ก็ตัวเดียวกันเนาะพี่น้องเนาะ นี่ 246 ก็ตัวเดียวกันเนาะ นี่ 4 2 7 6 บัดนี้ก็มาจับวินนำกันเนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะ ของงวดวันที่ 17 มีนาคมเนาะพี่น้องเนาะ บัดนี้เฮาก็มาจับคู่นำกันเลยพี่น้อง บัดนี้ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ 85 48 ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง บัดนี้บ่าวภูมิก็สิมาวินให้เนาะ สำหรับมาจับคู่เนาะพี่น้องเนาะ ก็สิมีอยู่พี่น้อง 60 64 60 64 68 มันเป็นตัวเด่นพี่น้อง 60 64 65 ลางเทื่อบ่าวภูมิจับคู่ให้มันก็บ่เข้าเด้อพี่น้องเด้อ 67 นี่เด้อพี่น้อง 80 84 85 87 นี่เนาะ สำหรับแนวทางลาวพัฒนางวดวันที่ 17 เนาะ ก็ให้เด่นไปที่ 6 เนาะพี่น้องเนาะ นี่ ตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ ไผมักก็ตามเนาะพี่น้องเนาะ ถ้าบ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะ บางเทื่อบ่าวภูมิให้ตัวเด่นมันก็มาแต่ตัวเด่นเด้อพี่น้อง บางเทื่อบ่าวภูมิเจาะมันก็บ่เข้าเด้อพี่น้องเด้อ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนาเนาะ ของงวดวันที่ 17 มีนาคมเนาะพี่น้องเนาะ ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ ถ้าว่าไผมักแนวทางบ่าวภูมิก็ฝากกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิ Official ให้เด้อพี่น้องเด้อ นี่คือคลิป 2 เนาะพี่น้องเนาะ คลิปแรกบ่าวภูมิก็ปล่อยไปเลยเนาะ เด่น 4 กับ 5 เนาะ อันนี้คือคลิป 2 เนาะพี่น้องเนาะ นี่ ลิปแรกซะแล้วพี่น้อง นี่เนาะ อันนี้คือคลิปแรกเนาะ ที่บ่าวภูมิปล่อยไปเลยเนาะ นี่คลิปแรกเนาะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เด้อพี่น้องเด้อ อ้าว สบายดีครับ